สวัสดีค่ะขอต้อนรับเข้าสู่รายการ361องศาความคิดนะคะวันนี้จะมาต่อยอดทางความคิดกันจากแอนเดอร์สันคูเปอร์360ดิฉันทัญชนกจงยศยิ่งค่ะช่วงนี้มาดูไฮไลท์กันนะคะหลังจากที่เกิดเหตุก่อการร้ายที่เมืองแมนเชสเตอร์ล่าสุดนายกรัฐมนตรีของอังกฤษค่ะได้ประกาศนะคะยกระดับการก่อการร้ายภัยคุกคามระดับสูงสุดเลยซึ่งถือว่าวิกฤตนะคะแล้วก็เปิดทางให้กับทางกองทัพเข้ามาช่วยตำรวจปฏิบัติหน้าที่เพื่อปกป้องประชาชนค่ะsearching the morgues, searching the hospitals, and now, of course, the police have been ratcheting up their investigation. They call it fast moving. They have made one arrest. They have done a controlled explosion to get into a couple of locations in parts of this city, and they are obviously trying to find out whether this person, who they identified as being the killer, whether he acted completely alone or whether he had any kind of support.ในขณะที่ประธานาธิบดีโรดิโกดูตาเต้ของฟิลิปปินส์ได้ประกาศใช้กฎอัยการศึกที่เกาะมินดาเนาทางตอนใต้ของประเทศค่ะหลังจากที่มีกลุ่มก่อการร้ายซึ่งสวามิภักดิ์กับกลุ่มรัฐอิสลามนะคะได้ปะทะกับเจ้าหน้าที่ตำรวจแล้วก็ลุกลามบานปลายจนกลายเป็นการยึดเมืองค่ะดูตาเต้บอกว่ากฎอัยการศึกนี้จะบังคับใช้อย่างเข้มงวดและรุนแรงนะคะเพื่อปราบปรามกลุ่มก่อการร้ายค่ะเรื่องของภัยก่อการร้ายตอนนี้เป็นปัญหาใหญ่ของทั่วโลกเลยนะคะไม่ได้จำกัดอยู่แค่ตะวันออกกลางแล้วก็ยุโรปแต่ลุกลามมาถึงเอเชียแล้วด้วยช่วงหน้าเราจะมาวิเคราะห์ต่อยอดกันในเรื่องนี้ค่ะสามหกหนึ่งองศาความคิดในค่ำคืนนี้นะคะผู้เชี่ยวชาญของเราก็คือรองศาสตราจารย์ดร.สมชายภคภาพวิวัฒน์ในวิชาการอิสระด้านเศรษฐศาสตร์และการเมืองค่ะสวัสดีค่ะอาจารย์ครับค่ะวันนี้เรามาดูกันต่อนะคะเรื่องของการก่อการร้ายที่อังกฤษเพราะว่าความคืบหน้าของวันนี้ก็คือนายกรัฐมนตรีอังกฤษนะคะก็ประกาศยกระดับภัยก่อการร้ายระดับสูงสุดหรือว่าคิด critical นะคะซึ่งก็คือวิกฤตมากเลยทีเดียวเราไปดูรายละเอียดในเรื่องนี้แล้วก็บทวิเคราะห์กันค่ะ These are the people who become terrorists in Europeare not refugees. They're not people who have been born in the Middle East and come here. They are people who are disaffected citizens of their own country, of the country of their birth. In Europe, they live in Islamic ghettos. It's not a homogeneous society, and they are discriminated against. Now, that doesn't excuse what they did, but we have to think about what are the root causes? What causes a kid to move from being sort of radicalized?To being willing to give up his life and kill children, what motivates him? Part of it's this crazy ideology, but part of it is a sense of victimization too. You know, the president the other day said we have to drive terrorists out, drive them out. He said three times. Well, you know, it's not that easy. If it were that easy, we would have done it. We have to deal not just with police tactics and intelligence tactics, but we have to get at the root causes.It does seem like a lot of, you know, the president referred to this person as a loser earlier today. And often when you look at the pattern of their life, they are petty. They are. They're yep. petty criminals yep. who haven't done anything. They dabble in drugs. And were not particularly religious. Until, right, of course. Right. Until yes. just before they do the yes. attack. They have this conversion to being highly religious or what they think is religious. Right.And then they'll do the attack. It seems like it almost gives their meaningless life some sort of, they're no longer just some that's exactly punk, petty criminal, they're a terrorist, they're a, you know. Well, they're a martyr. A martyr, yes. Yeah. No, that's exactly what's going on. And so if societies can offer people an alternative pathway, employment perhaps, meaningful life, education, a chance to move up, you're not going to see as much of this.And that's the problem in Germany, it's the problem in France, it's the problem in the United Kingdom. Thankfully, it's not the problem here. Al-Qaeda to ISIS? ISIS is much more effective. Much more effective. ISIS is more effective? Much more effective. More effective in getting people, in reaching out to people? First of all, in recruitment. Many, many thousands more people have been in ISIS than ever were in Al-Qaeda. Now, many of them have been killed.A very large number of them have been killed in Iraq and Syria, but they recruited a very large army. They occupied cities in Libya, in Iraq, and in Syria.
ค่ะก็เป็นการเจาะถึงปัญหาของการก่อการร้ายนะคะเพราะว่าคนที่ก่อเหตุนะคะส่วนใหญ่เป็นคนที่เติบโตในประเทศนั้นทั้งนั้นเลยนะคะแล้วก็บางคนไม่ได้นับถือศาสนาอย่างเคร่งครัดมาก่อนด้วยบางทีก็เพิ่งคอนเวิร์ตหรือว่าเปลี่ยนมานะคะแต่ว่าอะไรทำให้เขาเปลี่ยนไปได้ขนาดนี้แล้วก็ผู้เชี่ยวชาญมองว่ามันไม่ได้มีการแก้ปัญหาถึงระดับรากแก่นของปัญหาอาจารย์มองเรื่องนี้ยังไงบ้างคะคนที่ก่อการร้ายนะฮะจริงๆก็มีหลายระดับด้วยกันค่ะระดับหนึ่งนะฮะก็พูดง่ายมีความเชื่อมั่นในสิ่งที่เขาเชื่อนะครับเป็นการต่อสู้นะฮะในเรื่องของก็เรียกว่าอะไรฮะ civilization ค่ะอีกระดับหนึ่งนะฮะอาจจะมาจากเรื่องของอะไรครับได้เห็นภาพนี้นะครับแล้วก็พยายามบอกว่าเป็นสิ่งที่ดีแต่อีกระดับหนึ่งก็คืออย่างที่ตะกี้ได้พูดถึงเป็นระดับที่เกิดในประเทศนั้นๆค่ะแต่ว่าคนเหล่านี้นะฮะเนื่องจากนะฮะไม่สามารถที่จะปรับตัวเข้ากับประเทศนั้นได้ทั้งที่เกิดในประเทศนั้นตัวเขาเองอาจจะมีปัญหาชีวิตในเรื่องของงานทำหรือเรื่องอะไรต่างเหล่านี้ความเจ็บปวดต่างๆเหล่านี้ความไม่พอใจก็จะทำให้คนบางคนนะฮะซึ่งมีพื้นฐานที่ค่อนข้างจะเรียกว่าอะไรฮะเป็นลักษณะที่ aggressive อยู่บ้างคนเหล่านี้นะฮะเริ่มเห็นบางสิ่งบางอย่างจากเรื่องของการก่อการร้ายมิฉะนั้นคนเหล่านี้อาจจะเป็นแค่ criminal แต่ขณะเดียวกันคนที่เป็น criminal เหล่านี้มันเริ่มบางคนนะฮะเริ่มมีความรู้สึกว่าการทำอะไรนะฮะบางอย่างอาจจะทำในลักษณะที่สมกับที่ตัวเองต้องการได้เรียนรู้จากทางด้านของผู้ก่อการร้ายจากไอซิสเพราะฉะนั้นโฮมโกรนอันนี้อาจจะเป็นโลนวูฟนะครับและคนเหล่านี้นะฮะก็จะมีลักษณะหนึ่งส่วนหนึ่งอาจจะไม่ได้ผูกพันกับทางด้านไอซิสเลยแต่พอมีการทำปั๊บเนี่ยนะฮะไอซิสก็บอกว่าใช่เลยมันก็เลยโยงทุกอย่างเข้าด้วยกันกับอีกประเภทนึงก็คือว่าพอได้เห็นจากอันนี้ปั๊บตรงกับที่ตัวเองต้องการที่จะพูดง่ายแก้แค้นในสิ่งที่ตัวเองพ้นทำในลักษณะนี้ยอมตายทั้งทียอมตายเพื่ออะไรฮะในสิ่งที่ตัวเองเห็นภาพเพราะฉะนั้นนี่ก็อาจจะเป็นอิทธิพลอีกทางหนึ่งที่มาจากที่ดูในเรื่องไอซิสครับค่ะอาจารย์คะแล้วดูอย่างนี้แล้วยุโรปมาสู่จุดนี้ได้ยังไงคะเคยเป็นภูมิภาคที่สงบแล้วก็เป็นดินแดนที่มีแต่ใครอยากไปเที่ยวไปอยู่ไปทำงานแต่ว่าณวันนี้ยุโรปกลายเป็นสมรภูมิของการก่อการร้ายหนักมากเลยทีเดียวจะเล่าให้ฟังว่าทำไมถึงจุดกำเนิดของตัวก่อการร้ายเรื่องไอซิสเอาสั้นๆนะครับค่ะจุดกำเนิดจริงๆก็คือ11กันยายนเป็นกันยายนเนี่ยฮะนายวันๆเนี่ยมันเป็นจุดเริ่มต้นว่ามีคนกลุ่มนึงที่เขาไม่ยอมรับไอ้ตัวเขาเรียกว่าโลกาภิวัตน์นั่นหมายถึงว่าโลกาภิวัตน์ที่มาจากวัฒนธรรมหรืออารยธรรมตะวันตกให้ผู้หญิงต้องปิดหน้าต้องเป็นประชาธิปไตย human right คนเหล่านี้เป็นกลุ่มที่มีความนับถือศาสนาที่เข้มข้นมากพวกนี้นะฮะจะสังเกตด้วยระยะแรกๆก็มาจากพวกซุนนี่ที่ซาอุดิอาระเบียพวกที่บินลาเดนพวกนี้แล้วพอมีปัญหาปั๊บวัน11กันยายนปั๊บอันนี้คือจุดเริ่มต้นทำให้คนนะฮะจำนวนเยอะเลยนะฮะที่ไม่พอใจตะวันตกหรือไม่พอใจชีวิตเนี่ยเริ่มมองเห็นตัวอย่างสถานการณ์ของไอซิสเนี่ยเกิดขึ้นมาตั้งแต่2003เมื่ออเมริกาบุกอิรักพอบุกอิรักปั๊บกำจัดอิรักนะฮะนำไปสู่สงครามกลางเมืองพอสงครามกลางเมืองถึงจุดหนึ่งนะฮะอเมริกานะฮะปล่อยให้สงครามกลางเมืองยังคงอยู่นะครับแล้วก็มีการถอนทหารออกไปช่องว่างอันนี้ฮะจะทำให้คนกลุ่มนึงที่แยกมาจากอัลไกด้าเริ่มมีการรวมตัวกันและในปี2013เป็นครั้งแรกที่กลุ่มเหล่านี้นะสามารถยึดโมซุนโมซุนนี่เป็นเมืองใหญ่ของอิรักได้และในปีต่อมายึดลักกานะครับนาลักกานี่เป็นเมืองใหญ่ของซีเรียตรงนี้เองครับจึงจัดตั้งเขาเรียกว่าไอซิสอิสลามิกสเตทออฟอิรักแอนด์ซีเรียจุดประสงค์ก็คือตั้งเป็นเขาเรียกว่าเหมือนสมัยก่อนเลยเขาเรียกว่าอะไรฮะเป็นคล้ายๆคิงดอมของทางด้านของอิสลามนะครับนะฮะในลักษณะนี้ฮะเราจะเห็นได้ชัดว่าเขาเรียกกาลิฟัตซึ่งศตวรรษที่18ที่7กับ8เนี่ยเขาตั้งขึ้นมาแล้วก็แผ่อาณาจักรไปสู่ยุโรปสเปนตกเป็นเมืองขึ้นของเขาตั้งแต่711จนถึง1492เพราะฉะนั้นแนวความคิดอันนั้นเป็นการต่อสู้นะฮะในด้านของต่อสู้ทางด้านศาสนาสงครามครูเสดทีนี้แนวคิดอันนี้ครับคนกลุ่มนี้เมื่อยึดอิรักกับซีเรียได้ก็ต้องการที่จะตั้งกาลิฟัตเพื่อเชิดชูเขาเรียกว่าอุดมการณ์ของเขาเพราะฉะนั้นนี่ก็กำเนิดไอซิสแต่ไอซิสในปีต่อมาไม่เรียกตัวเองว่าไอซิสเรียกตัวเองไอเอสปัดคำว่า IS ข้างหลังออกเพราะ IS ข้างหลังแปลว่าอิรักกับซีเรียซีเรียตัวนั้นคือแชมป์ก็คือเกรเทอร์ซีเรียต้องการบอกว่าเฮ้ยมันเป็นชุมชนของโลกเพราะฉะนั้นจุดอันนี้ก็เป็นตัวที่ทำให้กลุ่มต่างๆที่ผูกพันทั้งตรงทั้งอ้อมหรือไม่ได้ผูกพันแต่นั้นเนี่ยเกิดการขยายตัวในแง่ก่อการร้ายแต่จุดที่ก่อการร้ายขณะนี้มีลักษณะที่แตกต่างกันอันอื่นก็คือว่ามันมีแนวโน้มที่บางกลุ่มต้องการตั้งเขาเรียกว่าอะไรฮะกาลิฟัต
ซึ่งเริ่มที่ตรงนั้นเพราะฉะนั้นไอ้เริ่มต้นจากยึดซีเรียกับเรื่องของอะไรครับอิรักเนี่ยก็คือจุดเริ่มต้นของการขยายตัวของเรื่องก่อการร้ายไปอีกระดับหนึ่งแล้วครับค่ะอาจารย์คะถ้าดูอย่างนี้แล้วอันนี้ก็ตอนแรกอยู่ที่อิรักกับซีเรียแต่ตอนนี้ก็กระจายมาถึงยุโรปแล้วอาจจะเดี๋ยวมีถึงในเอเชียเราด้วยซึ่งในเบรกต่อไปเราจะมาคุยกันนะคะแต่ว่าปัญหาพอมันเกิดขึ้นมาในยุโรปแบบนี้แล้วค่ะมันจะมีวิธีการบรรเทาการก่อการร้ายยังไงได้บ้างคะโอเคครับก่อนอื่นนะฮะทำไมถึงมาที่ยุโรปและมาถึงประเทศอื่นเพราะว่าเขาตั้งขึ้นมาเขาเรียกว่า ISเพราะฉะนั้นอิสลามิกสเตทหมายถึงคาลิฟัตทั้งหมดทีนี้ยุโรปเนี่ยโดนก่อนเพื่อนเพราะว่ายุโรปนั้นมันมีกลุ่มประเทศที่เป็นสมาชิกร่วมกันในการกำจัดกลุ่มเหล่านี้นะฮะร่วมกับอเมริการ่วมกับซาอุดิอาระเบียอะไรต่างๆเหล่านี้ก็จะมีฝรั่งเศสอังกฤษในกลุ่มเนเธอร์แลนด์เพราะฉะนั้นกลุ่มเหล่านี้จึงเป็นกลุ่มที่โดนเป้าหมายด่านแรกเลยนี่คือเหตุผลว่าทำไมที่ฝรั่งเศสทำไมที่อังกฤษอะไรต่างๆเหล่านี้นะครับเพราะฉะนั้นในกรณีนี้แต่ว่าเขาไม่ได้จำกัดที่ตรงนี้เท่านั้นเองครับเพราะฉะนั้นในกรณีนี้มันก็เริ่มที่ขยายออกไปสู่แอฟริกาก็มีอะไรต่างเหล่านี้เพียงแต่ว่าจะทำยังไงบอกได้ว่ายากมากครับเพราะว่าอะไรครับเพราะว่าปัญหานี้คุณไม่ใช่เป็นการต่อสงครามนะฮะการทำสงครามเนี่ยยังง่ายสู้กันไปสู้กันมารู้จักจบบริเวณเดียวฮะสงครามครูเสดหลายร้อยปีเลยแต่นี่นะฮะคุณไม่รู้ว่าใครคือศัตรูมันดูหน้าตาธรรมดาทั่วไปฮะแล้วก็ที่รุนแรงก็เพราะว่าคนคนเดียวสามารถก่อความตายได้เป็นร้อยได้เพราะฉะนั้นนี่การที่จะแก้ไขปัญหาอันนี้นะฮะข้อหนึ่งเลยจะต้องอะไรครับต้องแก้ไขปัญหาเรื่องแรกก็คือ เรื่องของอะไรครับข้อมูลอินเทลเจนต์เรื่องของข่าวสารความร่วมมือระหว่างประเทศสองจะต้องมีการติดตามนะฮะอย่างบางแห่งก็จะมีการติดตามว่าคนคนนี้เคยไปที่อิรักซีเรียไหมหรือคนคนนี้ในชุมชนนั้นเริ่มแสดงลักษณะอาการต่างๆเหล่านี้ค่อยๆกันก็ไม่ใช่ของง่ายนักนะบางแห่งอย่างแม้กระทั่งฝรั่งเศสมีการเก็บฟิเช่นะครับอย่างเลแปงก็บอกฟิเช่ก็คือมันมีคนหมื่นละพันกว่าคนเนี่ยที่หมื่นกว่าคนน่ะที่น่าสงสัยแต่เขาจริงๆอ่ะคุณไม่สามารถที่จะเอาคนที่สงสัยก่อการร้ายได้เพราะในกรณีก็ต้องมีการร่วมมือกันระหว่างประเทศมีการร่วมมือกับประชาชนด้วยซึ่งก็ไม่ใช่ของง่ายนักเพราะเราไม่รู้บางคนดูไม่ออกเลยนะครับและที่สำคัญอีกอันนึงก็คือว่าคนเหล่านี้นะครับมันอาจจะมีปัญหามาจากเรื่องของอย่างที่ตะกี้ในรวยโททัศน์มาจากเรื่องความยากจนมาสามปรับตัวไม่ได้เพราะฉะนั้นนี่การจะแก้ไขปัญหาก็ต้องเกี่ยวข้องกับองค์รวมด้วยปรับปรุงเรื่องวัฒนธรรมนะครับเขาไม่รู้สึกเขาเรียกว่าอะไรฮะเกิดความรู้สึกแปลกแยกเรื่องของการศึกษาอันนี้ก็เป็นหลายๆเรื่องที่จะต้องทำคู่กันไปซึ่งต้องยอมรับว่ายากมากๆครับค่ะอาจารย์คะถ้าเกิดมาเจาะในกรณีของอังกฤษนะคะอย่างฝรั่งเศสจะเห็นว่ามันเกิดขึ้นบ่อยครั้งแล้วก็อนุภาพการทำลายล้างเนี่ยค่อนข้างจะสูงอังกฤษรอบนี้หนักมากเลยทีเดียวในรอบ12ปีแล้วก็มีการประกาศว่าเป็นภัยก่อการร้ายระดับ critical คือวิกฤตนะคะรุนแรงสุดเลยมันจะนำไปสู่อะไรบ้างคะกับการประกาศแบบนี้ของนายกรัฐมนตรีจริงๆนำไปสู่อะไรก็ไม่ได้เลยครับเพียงแต่ว่าเป็นการป้องกันกันสุดๆท่านเองเพราะว่าระดับที่ก่อนหน้านี้ที่โดนนะฮะระดับ severe ก็โดนไปแล้วคราวนี้ critical เป็นระดับว่าไอ้ danger เนี่ย imminent มันเห็นชัดเลยเพราะตอนนี้ก็คงมีความเข้มข้นในเรื่องการคุมเข้มข้นในเรื่องจุดต่างๆอันนี้ก็คืออย่างเต็มที่แต่ถามว่าสิ่งต่างเหล่านี้มันไม่ใช่ของง่ายในการทำเพราะขนาดเดียวกันก็ต้องยอมรับอยู่อย่างนึงว่าเรื่องของการก่อการร้ายนะฮะมันเป็นเขาเรียกว่าเทรดพยันตรายของศตวรรษที่21ผมจะเอาเนี่ยนายกรัฐมนตรีวาลของฝรั่งเศสถึงกับบอกเลยว่าเรื่องของการก่อการร้ายเป็นเรื่องของร้อยปีนะครับมันเป็นเรื่องที่ยังไม่ได้จบเพราะว่าด้านหนึ่งเราจะเห็นนะฮะว่ามันจะมีคนที่อพยพเพราะอพยพเหล่านี้ต้องยอมรับนะฮะอย่างกรณีที่พูดพวกที่เป็นก่อการร้ายไม่ใช่มาจากอพยพส่วนใหญ่นึงเป็นโฮมโกรนแต่ก็ต้องไม่ปฏิเสธว่าบางรายการก็มาจากผู้อพยพที่แปลงตัวเข้าไปเพราะฉะนั้นในกรณีก็เกิดอาการคุมเข้มทางด้านนี้ขึ้นมาแล้วก็แต่คุมเข้มเกินไปนะก็จะมีประเด็นปัญหาทําให้คนอื่นที่ไม่ได้เป็นผู้ก่อการร้ายพลอยฝนพลอยฟ้าไปด้วยจะทําให้เกิดเป็นปัญหาว่ามันเป็นการอะไรครับก่อสู้ในด้านของอารยธรรมซึ่งอันนี้ต้องอันตรายมากเพราะฉะนั้นในกรณีผมคิดว่าสิ่งที่สําคัญนะฮะแต่ละประเทศนะฮะก็คงจะพยายามป้องกันด้วยการร่วมมืออย่างเต็มที่แล้วก็พยายามสอดส่องและสิ่งที่สำคัญอีกอันหนึ่งคือชุมชนต่างๆเหล่านี้นะฮะคงจะต้องมีการร่วมมือกันอย่างลึกซึ้งแต่ว่าการที่จะป้องกันไม่ให้เกิดนะครับผมบอกได้ว่ายากมากเพียงแต่ว่าจะทำให้การเกิดน้อยที่สุดยังไงบ้างนะครับเพราะสิ่งต่างเหล่านี้เราจะต้องยอมรับว่ามันมีคนที่กำลังอพยพขึ้นไปข้างบนคนจะมีความรู้สึกอยู่ในสังคมที่ตัวเองแปลกแยกในตะวันตกเนี่ยเราจะสังเกตดูนะครับว่าความรู้สึกว่าเราไม่เป็นส่วนหนึ่งของตรงนั้นนะฮะยิ่งทั้งมีด้านความคิดทางศาสนาคนเหล่านี้อาจจะเป็นเชื้อของปัญหาที่อาจจะแปลงตัวออกมาเป็นผู้ก่อการร้ายได้เพราะฉะนั้นในกรณีนี้ก็เป็นสิ่งที่ขอเรียนว่าสิ่งที่ทำได้ดีที่สุดก็คือป้องกันให้เต็มที่มากที่สุดเท่าที่จะทำได้นะครับในกรณีแต่ถามว่าทำได้ขนาดไหนอันนี้ก็แล้วแต่ประสิทธิภาพของแต่ละประเทศครับค่ะ
นี่เป็นเรื่องของการก่อการร้ายที่ประเทศอังกฤษแล้วก็ในยุโรปนะคะเดี๋ยวช่วงหน้าค่ะเราจะมาเจาะเรื่องของการก่อการร้ายทางตอนใต้ของประเทศฟิลิปปินส์นะคะขยับเข้าใกล้ประเทศไทยเข้ามาอีกนิดนึงแล้วค่ะมาติดตาม361องศาความคิดกันต่อนะคะกับรองศาสตราจารย์ดร.สมชายภคพาทวิวัฒน์ช่วงนี้เราไปดูที่ประเทศฟิลิปปินส์ทางเกาะมินดานาวทางตอนใต้ของประเทศเลยนะคะอยู่ในภาวะที่เรียกว่าต้องใช้กฎอัยการศึกเลยกับกลุ่มที่มีชื่อว่ามาเต้นะคะซึ่งไม่ค่อยได้ยินเลยนะคะอาจารย์เป็นกลุ่มก่อการร้ายแล้วก็ประกาศสวามิภักดิ์กับกลุ่ม IS หรือว่า ISIS ด้วยนะคะอาจารย์อยากให้อาจารย์ประเมินเรื่องของการก่อการร้ายทางภาคใต้ของฟิลิปปินส์หน่อยนึงว่ามันจะสามารถขยายรุนแรงได้มากขนาดไหนคะคือทางด้านของภาคใต้เนี่ยนะครับต้องเรียนอยู่อย่างนึงว่าจริงๆมันก็มีก่อการร้ายมันมีประเด็นบางเรื่องมันปนกันตั้งแต่เรื่องของการแยกแผ่นดินแยกแผ่นดินก็มี2กลุ่มฮะโมโรอิสลามิกนะครับลิเบเรชันฟรอนต์กับโมโรเนชั่นแนลลิเบเรชันฟรอนต์ซึ่งต่อสู้กันมานานละในมินดาเนาทีนี้ประมาณสัก90นะฮะก็จะมีกลุ่มเราเรียกอบูซายับอบูซายับเนี่ยมาดังมากตอน2004ฆ่าคนตายเนี่ยเยอะมากจับตัวประกันนะคะเรียกค่าไทยนะครับอันนี้เป็นและหลังจากนี้ที่เราได้ยินก็คือเรื่องของตัวมาเต้มาเต้นี่เพิ่งเกิดมาปี2ปีเท่านั้นเองคนที่ก่อตั้งนะฮะชื่ออับดุลลามาเต้ก็เดิมเลยอยู่ในทางด้านอิสลามิกนะครับทางด้านของโมโรอิสลามิกเป็นสมาชิกอยู่นั้นแต่ว่าแยกตัวออกมาเราก็มีการจัดตั้งนะครับที่เขาเรียกอันนี้ว่าจัดตั้งนะฮะอิสลามิกสเตทออฟลันลันเนาลันเนานะฮะก็คือบริเวณเกาะที่อยู่ในหมู่เกาะมินดานาวและตอนนี้เขาสิ่งที่เขายึดขึ้นมานะฮะเขาจะมีตัวที่เมืองเล็กๆที่อยู่ในลันนาวก็คือเป็นดินแดนที่เขาครองอยู่คือบูติกเพราะฉะนั้นเนี้ยที่เขากำลังเริ่มขยายขึ้นมาตั้งแต่ปีที่แล้วนะฮะเข้ามาต่อสู้กับทางด้านรัฐบาลแล้วก็ระยะหลังก็เริ่มมีการก่อตัวและมันหนักที่สุดก็คือวันสองวันนี้เริ่มที่จะยึดพื้นที่เดินต่างเพราะฉะนั้นนี้ก็เป็นส่วนหนึ่งเวลาเราพูดถึงก่อการร้ายนะฮะในฟิลิปปินส์เนี่ยมันจะเห็นได้ชัดแต่ว่าในกลุ่มที่แตกต่างกันก็คือว่าในกรณีของทางด้านโมโรเนี่ยชัดนะฮะว่าต้องการที่จะแยกแผ่นดินนะครับในขณะเดียวกันกลุ่มที่เราเรียกว่ามาเต้นะฮะทางด้านของอะไรฮะอบูซายับนี่มันไม่เคยชัดคนก็มองว่าเป็นก่อการร้ายธรรมดาแต่แน่นอนเขาก็พยายามที่จะพัฒนาความแนวความคิดที่ดำเอาดูดมการเพราะคำว่าอบูซายับแปลว่าอะไรฮะอบูแปลว่าฟาเธอร์ซายับแปลว่าเรื่องของอะไรซอร์ตสมิธก็คือบิดาของช่างทำอะไรครับมีดนะครับเพราะฉะนั้นก็ถือว่ามีอุดมการณ์แต่คนทั่วไปมองว่าเป็นผู้ก่อการร้ายแต่พวกมาเต้นี่จะมีความสัมพันธ์นะครับในเรื่องของอุดมการณ์บางอย่างกับทางด้านของพวกไอซิสนะครับเพราะฉะนั้นจึงมีการยึดแหล่งต่างซึ่งในกรณีนี้ก็ต้องทำความเข้าใจว่าเฮ้ยแล้วไอซิสเนี่ยมันเป็นยังไงใช่ค่ะก็จะได้ถามอาจารย์ต่อไปเลยนะคะเพราะว่าเราก็อาจจะมีความสับสนสื่อก็ใช้ทั้ง IS ISIS ISIL นะคะแล้วนี่ก็มี Islamic State of Lanao มาอีกนะคะคือเราเรียกกันยังไงคะมันคือกลุ่มเดียวกันทั้งหมดใช่ครับIslamic State of Iraq and Syria นะฮะความจริงนั้นมัน ISIS ตัว S อันนี้จริงๆไม่ได้แปลว่าซีเรีย IS อันหลัง Islamic State of Iraq and Sham Sham เป็นภาษาอาหรับแปลว่าทางตะวันออกของเมดิเตอร์เรเนียนก็คือ Greater Syria เพราะฉะนั้นนะครับก็เข้าใจว่า IS Islamic State of Iraq and Syria จริงๆคือแชมบางแห่งใช้เขียนว่า Islamic State of Iraq and Levant Levant เน้นเป็นภาษานะครับทางอิสลามแต่ว่าในภาษาฝรั่งเศสก็มีคำว่า Levé แปลว่าขึ้นทางตะวันออกของเมดิเตอร์เรเนียนก็คือซีเรียเพราะฉะนั้น ISIS ISIL ลึกๆ ก็คือ Islamic State of Iraq and Syria ทีนี้ไม่ถึงอยู่แค่2ประเทศนั้นอยู่นะคะอยู่ตรงนี้เขาเกิดจากการที่ ISIS ในปี1000กลุ่มหนึ่งนะฮะที่แยกตัวออกจากทางด้านของทางด้านของกลุ่มนะฮะอัลไกด่านะฮะมาครองแล้วก็ถือโอกาสที่อเมริกาเนี่ยถอยยึดดินแดนอิรักกับซีเรียไว้และตั้งเขาเรียกกาลิฟัตพอกาลิฟัตก็ตั้งเป็น Islamic State ละ of Iraq and Syria แต่อีกปีต่อมาเขาตัดคำว่า IS ออก IS ข้างหลังนะฮะ Islamic เพราะว่าต้องการถ้าเป็นกาลิฟัตไม่ได้จำกัดพื้นที่เพราะต้องการประกาศว่าจะเป็น Islamic State วงเล็บนะฮะ The whole world
เพราะฉะนั้นนี้ก็เป็นส่วนหนึ่งที่นำไปสู่ทำไมฮะถึงมันมีกลุ่มย่อยแม้กระทั่งในกรณีของไอ้ตัวฟิลิปปินส์เนี่ยเริ่มที่จะมีการยึดสถานที่ต่างๆเหล่านี้และผูกพันก็ผูกพันในแง่ฮะคล้ายๆเป็นส่วนหนึ่งของอิสลามิกสเตทนั่นเองนึกออกภาพฮะแม้กระทั่งรัฐมนตรีต่างประเทศของออสเตรเลียในบิชอปนะฮะถ้าจำไม่ผิดเดือนกุมภาก็มาเตือนแล้วนะว่าให้ระวังตอนใต้ของฟิลิปปินส์นะฮะก็จะมีการตั้งเขาเรียกกาลิฟัตซึ่งอันนี้ก็ออกมาตรงกับที่เขาพูดเอาไว้ครับอาจารย์คะถ้าดูอย่างนี้แล้วประธานาธิบดีโรดิโกดูเตเต้จะแก้ไขปัญหานี้ในทางตอนใต้ของฟิลิปปินส์ยังไงดีคะก็คงจะอย่างที่เห็นได้ชัดนะประกาศกฎอัยการศึกนะครับหมู่เกาะทั้งหมดนะฮะเช่นเดียวสมัยของมาร์กอสแล้วก็คงจะมีการเล่นหนักและขณะนี้เขาก็ขณะที่เราคุยอยู่นะก็ยังลบกันส่วนอยู่นะฮะมีการยึดสะพานมีการยึดต่างๆผมก็กรณีนี้ก็คงจะต้องรีบกลับมาจากรัสเซียเพื่อจะดำเนินการเพราะฉะนั้นในกรณีก็คงจะพยายามที่จะเรียกว่าอะไรฮะป้องกันนะฮะไม่ให้สถานการณ์เนี่ยนะครับมันเปิดโอกาสให้ต่างด้านกลุ่มนะครับที่เราเรียกมาลเตสนะฮะเข้ามายึดอะไรต่างได้เพราะฉะนั้นในกรณีคงจะเป็นการต่อสู้กันอีกนานมากนะครับเพราะว่ามันมีกลุ่มย่อยๆแล้วก็ทางกลุ่มมาลเตสก็มีตัวผู้นำของอบูซายับเข้าไปช่วยด้วยนะครับแม้ว่าอบูซายับตอนนี้นะฮะจะลดจำนวนลงจากตอนที่มันพีคเมื่อประมาณสักปี2000กว่าๆนะฮะค่ะ 4-5,000 คนขณะนี้ลดเหลือประมาณ200ถึง400คนก็เพราะว่าแต่ตอนระยะหลังอเมริกาเข้ามาช่วยเทรนนิ่งนะครับเพราะอเมริกาเข้ามาเล่นโดยตรงไม่ได้จำได้ไหมก็ถูกดูเต้ต่อว่ากันทำนองเนี้ยก็ลดจำนวนลงเพราะฉะนั้นในกรณีนี้มันก็มีความเป็นพันธมิตรกันอยู่นะฮะระหว่างทางด้านของอะไรครับอามาอุเต้กับอาบูซายับเนี่ยนะทั้งที่มันเป็นคนละกลุ่มกันที่ตามแต่ก็มีความเกี่ยวข้องกันในระดับหนึ่งครับขออีกคำถามหนึ่งนะคะอาจารย์นี่เป็นสิ่งที่สถานการณ์ที่เกิดขึ้นทางตอนใต้ของฟิลิปปินส์เป็นสมาชิกของอาเซียนเราและอาเซียนเราก็มีหลายๆประเทศเหมือนกันนะคะที่อาจจะเจอสถานการณ์เดียวกันมันมีโอกาสที่จะลุกลามบานปลายสู่อาเซียนยังไงได้บ้างแล้วอาเซียนจะมีวิธีป้องกันปัญหานี้ยังไงได้บ้างคะผมคิดว่าจริงๆไม่ใช่แค่อาเซียนอย่างเดียวผมว่าทั้งโลกเพราะเราจะเห็นได้ชัดว่าเมื่อเขาประกาศออกมาในลักษณะนี้มันมี2อันที่อธิบายว่าทั้งโลกเพราะว่าอะไรครับด้านหนึ่งก็คือเป็นความตั้งใจของคนที่ประกาศแต่คนที่ประกาศเขาไม่มีความสามารถที่จะลุกทั้งหมดแต่สิ่งที่เขาต้องการก็คือสร้างสิ่งที่เขาเรียกว่าอะไรสักอย่างหนึ่งเป็นภาพที่จะหาพันธมิตรนะพันธมิตรอาจจะไม่เดินกลุ่มแต่ว่าร่วมอุดมการณ์เดียวกันนะครับแล้วก็อยู่ในสภาพเดียวกันอันที่หนึ่งการที่2เราจะเห็นว่าในหลายๆประเทศนะจะมีประเด็นปัญหาที่เกี่ยวข้องกับเรื่องของอะไรฮะทางด้านเรื่องของวัฒนธรรมของดินแดนที่จีนก็มีซินเกียงที่รัสเซียก็มีเชกเนียนะครับต่างๆเหล่านี้อันนี้ก็เป็นอีกส่วนหนึ่งที่เปิดประเด็นในการที่จะเกิดปัญหานี้เพราะฉะนั้นอาเซียนของเราเนี่ยก็หนีไม่พ้นอาเซียนของเราก็มีเรื่องของความขัดแย้งในเรื่องของอะไรครับเรื่องของความแตกต่างอย่างเรื่องของฟิลิปปินส์ก็เรื่องของศาสนาใช่ไหมฮะในต่างและในขณะนี้เดียวกันก็มีเรื่องของความแตกต่างทางด้านชนชาติเพราะในอินโดนีเซียในมาเลเซียก็มีสิ่งแตกเหล่านี้เพราะฉะนั้นในกรณีก็คงเป็นพูดง่ายๆว่ามันไม่จำกัดแค่อาเซียนแต่หมายความว่า the whole world แม้กระทั่งในแอฟริกาต่างๆและสุดท้ายส่วนที่สำคัญก็คือว่ากลุ่มก่อการร้ายในยุโรปนะอาจจะเป็นแค่คนคนเดียวแต่ว่ามีความรู้สึกไม่พอใจเพราะฉะนั้นอันนี้ก็เป็นอีกส่วนหนึ่งนะฮะที่เป็นอันตรายที่เกิดขึ้นว่าคนไม่พอใจแต่ก็เลยพยายามผสมลงพยายามให้มีความรู้สึกว่าให้จะตายทั้งทีต้องตายด้วยความยิ่งใหญ่คือทำอะไรสักอย่างหนึ่งเพื่ออุดมการณ์อะไรบางอย่างซึ่งอันนี้ก็กลายมาเป็นเครื่องมือนะฮะในการที่ทางกลุ่ม IS นะฮะ ISIS เนี่ยพยายามที่จะลิงก์เข้าด้วยกันเพราะฉะนั้นในกรณีก็ขอเรียนว่าอาเซียนก็เหมือนกับประเทศต่างๆนะฮะก็คงเรียกว่าทุกประเทศในโลกนะฮะคือประมาทไม่ได้จะต้องยังไงก็ตามนะครับจะห่างไกลจากยังไงบ้างแต่ยังน้อยที่สุดในโลกของศตวรรษที่21การก่อการร้ายคือพจน์อะไรฮะพยันตรายที่สำคัญที่สุดตัวหนึ่งที่กระทบกับทุกประเทศจะมากหรือน้อยเท่านั้นเองครับค่ะก็เป็นปัญหาใหญ่ของโลกเลยนะคะวันนี้ต้องขอขอบคุณอาจารย์มากๆค่ะช่วงนี้มาติดตาม Code of the Day หรือว่าวลีเด็ดวัคทองกันนะคะในค่ำคืนนี้เป็นคำพูดของนางเทเรซาเมย์นายกรัฐมนตรีประเทศอังกฤษค่ะเธอบอกนะคะว่า the terrorists will never win and we will prevail เทเรซาเมย์บอกนะคะว่าผู้ก่อการร้ายจะไม่มีวันชนะค่ะแล้วเราก็จะต้องชนะด้วยค่ะซึ่งจะต้องอยู่เหนือกว่าพวกผู้ก่อการร้ายเป็นสุนทรพจน์ของผู้นำอังกฤษนะคะที่ยอมรับว่าตอนนี้อังกฤษก็กำลังเผชิญภัยคุกคามอย่างร้ายแรงจากการก่อการร้ายขอให้ประชาชนเฝ้าระวังแล้วก็ให้ความร่วมมือกับตำรวจค่ะซึ่งรัฐบาลจะทำงานอย่างเต็มที่เลยนะคะเพื่อช่วยปกป้องประชาชนคนอังกฤษจะต้องยืนหยัดต่อต้านการก่อการร้ายด้วยจิตวิญญาณของชาวแมนเชสเตอร์แล้วก็ชาวอังกฤษทั้งประเทศค่ะก็จะทำให้ผู้ก่อการร้ายนั้นไม่มีวันที่จะชนะเราได้ค่ะ
นี่ก็คือ Code of the Day ในค่ำคืนนี้นะคะแล้วก็หมดเวลาของรายการ361องศาความคิดแล้ววันนี้ดิฉันและทีมงานลาไปก่อนสวัสดีค่ะ